วัสดีจ้า ลาบ มื้อนี้เฮ็ดลาบ ข้อยสิลาบ ลาบไก่ ลาบไก่ แล้วก็จะยำ ยำทะเล ยำวุ้นเส้นทะเล ให้อันเดียด ลาบไก่ ไก่สับ ไก่สับ ข้าวคั่ว ผงลาบ พริกป่น ชูรส น้ำตาล แล้วก็น้ำปลา น้ำปกติ แล้วก็ผัก อ่ะ ใส่ผงลาบนำด้วยจ้ะ เนี่ย โอเค เอาน้ำมันออกนิดหนึ่งก่อน ลาบไก่ ใส่ผักเยอะๆ ผักสะระแหน่ไทยเฮาพี่น้อง เป็นสะระแหน่ไทย เดี๋ยวข้อยสิให้พวกเจ้าเบิ่งสะระแหน่ สะระแหน่ สะระแหน่ประเทศสเปน สะระแหน่ฝรั่งเลยจ้ะ ประเทศสเปนมันสิบ่หนาวคักคือแถวสวีเดน มันปลูกผักมันเลยงามช่วงนี้ แล้วปลูกกะได้ของอยู่หลังบ้านข้อยก็มี อยู่หน้าบ้านข้อยก็มี เดี๋ยวนี้กินผักสเปนเนี่ย กินนั่น อิหยังก็ล่ะ ใบสะระแหน่ ประเทศสเปนละกัน ผักชี ผักชีฝรั่งบ้านเฮา ผักหอมป้อมเลยค่ะ ผักหอมป้อมเนี่ย เดี๋ยวนี้พากันกินของฝรั่ง กำละ 10 โครน กำละ 10 โครน ไม่ต้องไปซื้อผัก อันข้อยบ่ได้ไปร้านไทย ผักอันนี้ข้อยซื้อของสเปนกิน โอ้ย ใบมันดู กินจนหึน เผ็ด เผ็ดเด้อนี่จ้ะ ลาบไก่ใส่ อย่าลืมใส่ผงกัน ผงลาบมันเด้อค่ะ ผงลาบ ผงลาบของอิหยังก็มีหมดล่ะ หาเบิ่งนำร้านบ้านเฮา ใส่ผงลาบเข้าไปด้วย กินกับบักถั่ว กินกับบักถั่ว ผักไซ แล้วก็บักอัน ถั่วพู บักเขือ เฮ็ดให้ผัวกิน อันนี้อยากกินลาบไก่กับยำวุ้นเส้น น้องหนูนาก็เป็นอีสุกอีใสบ่ทันเซาอยู่ โอ้ย บ่ใครได้เห็นนั่นคลิปข้อยคักดอกพี่น้อง เดี๋ยวนี้ข้อยอันยุ่ง ยุ่ง ข้อยยุ่งอีหลี บ่แม่นยุ่งธรรมดา ยุ่งคักยุ่งแน่ ยุ่งเรื่องบ้านเรื่องซอง เรื่องเงิน เรื่องลูกบ่สำบาย โอ้ย ยุ่ง เกิดเป็นมนุษย์ บ่ได้ไปเฮ็ดงานซ้ำอาทิตย์นี่ อาทิตย์มื้อหนึ่งน่ะบ่ได้ไปเฮ็ดงานซ้ำ น้องหนูนาบ่สำบาย พี่น้อง ลาบไก่เป็นแบบนี้เลยเนาะ ไก่มาอันนี้แล้ว พริกหน่อยหนึ่ง อันเดียดกินเผ็ด บ่กินเผ็ดหลาย ข้าวคั่ว ใส่เข้าไปเยอะ หอมๆ ชูรสสักหน่อยหนึ่ง น้ำตาล ใส่น้ำตาล ลองใส่น้ำตาลเบิ่งเด้อค่ะ ยำเฮ็ดลาบนะคะ ลองใส่น้ำตาลเบิ่งเด้อ มันสิแซ่บพี่น้อง ลองใส่น้ำตาลเบิ่งไปนำหน่อยหนึ่ง น้ำมะนาว ผู้ใดมักส้มก็ใส่ปลายส้ม ข้อยสิมักเป็นแบบออกน้ำๆ แหน่จักหน่อย ลาบไก่ ลาบอิหยังก็ตามให้มันมีน้ำจังซี้ เพราะอิหยังเทื่อก็ นี่ตอนที่เฮาใส่หัวหอม ใส่ผักเข้าไปแหม นั่นน่ะค่ะ พวกเจ้าลองใส่อันน้ำตาลเบิ่งเด้อค่ะ ลาบอะ ลองใส่น้ำตาลเบิ่ง ใส่หัวหอมเข้าไป หัวหอมชอบหอมเยอะ ใบสะระแหน่ หัวหอมสะระแหน่ ผักชี ผักชีอันนี้บ้านเฮา หัวหอม มักกินแบบนี้พี่น้อง ลาบยายนี ทำไมเป็นแบบนี้ พวกเจ้าเห็นน้ำมันบ่ นี่เป็น พวกเจ้าเห็นน้ำบ่คะ เสร็จแล้ว ลาบก่อน เบิ่ง ข้อยสิตักใส่จานให้พวกเจ้าเบิ่งเด้อ รอจักโบกหนึ่ง เห็นไหมคะ มันสิบ่แม่นน้ำ มันสิบ่มีน้ำหลายเด้อพี่น้อง น้ำก็สิบ่หลาย เวลาเฮากินเฮามีน้ำ อันนี้เป็นน้ำซดลาบนี่เป็นน้ำนี่ พอดีพอดี จ้ะ ข้อยมักแบบนี้ ข้อยมักแบบนี้เนาะค่ะ มักบ่คือกัน คนเราชอบไม่เหมือนกัน ข้อยมักซดน้ำก๊กไปนำนั่นแหม ให้มันมีน้ำยำไปนำซื่อ ลาบไก่ ใส่ผงลาบไปนำเด้อพี่น้อง อู้ กล้องก็ อันนี้ก็ได้ ข้อยละงึด มันบ่แจ้ง มันเป็นแม่นหยัง มันคือบ่แจ้ง เห็นลาบบ่ ซะ ไปฮ้อนๆ นี่ละลาบไก่ข้อย ลาบไก่ให้พ่อน้องหนูนา เฮ็ดให้อัน เห็นควันมันบ่ คือสิแซ่บ ซดไปทีนี้ มันก็บ่ได้มีน้ำหลายเด้ มีนิด มันน่ะก็ ให้มันแห้งหลายมันก็บ่แซ่บนะ เวลาเฮาซดกิน มันสิได้ซดกินนะคะ น้ำเข้าปากเฮาปุ๊บ เอาผักใส่ กินผักหลายๆ มันจั่งสิจ่อย ไปแล้วค่ะ